Chúc nhau mà bọn tớ chỉ muốn những video bằng hai nhà vị trí bom gas refrigerant trên pi tu trật chế rồi có thả trên pi một sân trật chế một nâng dân thuê ca cho ưu tiên họ đôi chia dân trật ca cho đô compressor rồi có đô bóng buông khai tube đô filter đồng rong ấy nâng tiện tôi nâng chụp bắp parikhan chết cứ đồng ra gọi dân nâng bom gas refrigerant nó vô một tục nông thùng sân bọn tập bị dân chưa chưa hái cứ trâu vô cái gas nó vô tập ra bên bạn xong rác ca bom gas nó cứ tầm ra gọi dân miền recovery machine muối hay nâng recovery tank bạn rồi gọi dân hào thà thùng tê gas hay nâng machine bom refrigerant nó bà sân chơi dân ở miền recovery machine ប្រើទេយើងអាចបូម gas បានដូចគ្នានៅវិធីបែបផ្សេងដូចដែលខ្ញុំបានបង្ហាញនៅវីដេអូវគ្គ2គឺវិធីបូម gas refrigerant ហ្នឹងគឺបូមបានចំនួន 80% នៃចំណុះ gas នៅក្នុងទូត្រជាក់បើសិនជាយើងជួសជុលទូត្រជាក់ហ្នឹងបាទអញ្ចឹងយើងបាន 80% នៃ gas បាទដោយសារតែវិធីបូម gas ហ្នឹងគឺ compressor គឺมันដំណើរការបាទគឺมันអាចដំណើរការបានដូច្នេះយើងបូម gas ហ្នឹងបានដល់ 80% នៃចំនួន gas ដោយมันបាច់ប្រើ recovery machine បាទរីឯសម្រាប់វីដេអូវគ្គ3នេះខ្ញុំនឹងបង្ហាញបាទវិធីមួយបែបទៀតគឺវិធីបូម gas ដូចគ្នាបាទដូចគ្នាគឺបានចំនួន 90% នៃចំនួន gas បាទបាន 90% ដោយសារខ្ញុំឲ្យ compressor នេះនៅដំណើរការបានអញ្ចឹងដាក់ឲ្យ compressor នៅធ្វើការដើម្បីធ្វើចរណាវិលជុំនៃ refrigerant នេះដើម្បីឲ្យរត់ចូលក្នុងធុងបាទសូមបញ្ជាក់ម្ដងទៀតចំពោះការបូម gas ដែលមិនប្រើ recovery machine នេះគឺយើងធ្វើបានតែសម្រាប់ទូត្រជាក់ឬក៏ម៉ាស៊ីនត្រជាក់ណាដែលមានចំណុះឲ្យgas ចាប់ពី15 pound ចុះបាទ15 pound ចុះស្មើនឹង6 kg កន្លះនៃ gas refrigerant បាទអញ្ចឹងយើងត្រូវពេលដែលដូចថាទូទឹកកកធំធំឬក៏ទូត្រជាក់ឬក៏ម៉ាស៊ីនត្រជាក់ដែលមានចំណុះ gas ចាប់ពី15 pound ចុះស្មើនឹង6 kg កន្លះហ្នឹងគឺយើងអាចបូម gas បានដោយមិនបាច់ប្រើ recovery machine នេះទេបាទបើសិនជាយើងអត់មានបាទអត់មានយើងប្រើដោយតែវិធីខ្ញុំដូចបង្ហាញនេះទី1វិធីបាន 90% នៃចំនួន gas គឺយើងបូមដោយប្រើ compressor អាចដំណើរការបានធ្វើនៅពេលដែល compressor នៅដំណើរការបានយើងបូម gas បាន 90% នៃចំនួន gas ពេលដែលឧទាហរណ៍ថាយើងត្រូវដូរ compressorពេលដែល compressor មិនដំណើរការពេលនេះយើងត្រូវបូម gas យកមកទុកសិនបាទដូច្នេះយើងបូមនឹងពេលដែល compressor មិនដំណើរការគឺយើងបូមបាត់បានតែ 80% ទេបាទដូចខ្ញុំមានវីដេអូវគ្គ2អញ្ចឹងបាទអញ្ចឹងខ្ញុំសូមបញ្ជាក់ម្ដងទៀតសម្រាប់វីដេអូនេះគឺបូម gas បាន 90% គឺដោយសារ compressor នៅដំណើរការបានអញ្ចឹងយើងដាក់ឲ្យ compressor រត់ទៅយើងបូម gas នឹងបាន 90%សម្រាប់វិធីបូម gas នេះគឺតម្រូវឲ្យយើងមានធុងផ្ទៃ gas នឹងមួយរួចហើយមានធុងទឹកបាទធុងទឹកមួយធុងទឹកនេះគឺយើងដាក់ទឹកកកបាទដាក់ទឹកកកឲ្យទៅជាទៅរួចហើយយកធុងនេះបាទយកទៅត្រាំទឹកកកបាទយកទៅត្រាំទឹកកកឲ្យធុងនឹងទៅជាដែរបាទដាក់ឲ្យពេលដែលធុងទៅជាពេលហ្នឹងពេលដែលយើងបូម gas ហ្នឹងគឺ gas refrigerant នឹងរត់ចូលមកក្នុងធុងបាទធុងទៅជាបាទពេលដែលរត់ចូលមកធុងត្រជាក់ធ្វើឲ្យសម្ពាធខ្ពស់សម្ពាធខ្ពស់នៃ gas refrigerant ហ្នឹងរត់ចេញពី condenser គឺចូលមកក្នុងធុងនេះគឺធ្វើឲ្យសម្ពាធហ្នឹងថយចុះនៅពេលដែលធុងនឹងត្រជាក់បាទខ្ញុំនឹងបង្ហាញបន្តបន្តវិធីបូម gas ហ្នឹងរួចហើយខ្ញុំនឹងប្រាប់វិធីភ្ជាប់ទយោសម្ពាធនាឡិកាបាទខ្ញុំនឹងដាក់កាមេរ៉ាឲ្យជិតដើម្បីងាយស្រួលមើលរបៀបខ្ញុំមកភ្ជាប់ទៅយោបាទសូមតាមដានជាមួយខ្ញុំបន្តបន្តបាទបន្តមកទៀតខ្ញុំនឹងបង្ហាញនៅវិធីភ្ជាប់ទៅយោចេញពីនាឡិកាសម្ពាធនោះថាតើត្រូវភ្ជាប់ទៅនឹងបំពង់ណាខ្លះផ្នែកទៅថា seal system ចេញពីទូត្រជាក់ហ្នឹងបាទ
สำหรับการจับตัวโยคือยังตรต่อตัวโยกับปวดกระหอบนั้นโยตัวจับภายในคางสัมปิดปัวคือคือหาจังปีคอนเดนเซอร์บาดจังปีคอนเดนเซอร์จิตตู้เตอร์สำหรับตู้ตะเกาะหรือก็ตู้ตะเจได้โดยทำเหมือนทรอปเมียนกาจุ่ยๆทรอปปุ่มทรอปจุ่ยๆปีมลมาเนาะคือยังมันเคยเมียนเซอร์วิวัลโพดบ้างโดยที่ที่หอกยังเมียนนี้คือเฟเตอร์ดมรองเฟเตอร์ดมรองจังปีตู้ตะเจหรือตู้เกาะคลาสคือเมียนบำปวงขนายบำปวงมวยคือโจขนมเฟเตอร์ดมรองบำปวงมวยที่คือจังมาสำหรับยังต่อหาทาเซอร์วิวัลโพดบ้างสำหรับจอบตัวโยนในระกาสังเกตรีไอสำหรับตัวนี้ดูเข้มมันใหญ่ติดดามนี่คือปุ่มทรอปจุดโจลคือยังเคยเมียนเซอร์วิสวาโพเตโดยฉะนั้นดามไปยังบ่มก๊าซบ้านรีก็ทาจอบตัวโยบ้านต่อแต่ยังปลาเพียร์ซิงวาลหรือก็หาทาวาลจอบบ้านจังยังเตอร์โรคเพียร์ซิงวาลมวยม้าโยนมาจอบหนึ่งบ่มปุ้งโดยให้จอบบ้านจอบให้บ้านยังเมียนอะไรเนี่ยจอบตัวโยกหอมอ่ะต่อมาเทียบยังตรายมีนเซอร์วิเพียร์ซิงวาลมูเทียบนับนายจะสังเกตเทียบอ่ะทำไมจอบตัวโยกเปอร์เคียวนายจะโลซ้ายเขาจะสังเกตเทียบขยมมีนวิดีโอเวียปีนั่นคือขยมบางฮานวิธีจอบเพียร์ซิงวาลว่าเพียร์ซิงวาลยังจอบโรคอะไรนะได้มีนบางปงสปอนบางปงสปอนดังงี้จอบตัวเวมหมดฉับหมดบางฉับหมดต่อมาคือขยมมาปรับจอบตะโยบ้างบ้านในทางตะโยกับหอมนั่นคือจังเป็นในรายการสัมผัสตัวสัมผัสกับปูมุ้ยเรียกปูเขียวตัวสัมผัสเตี๊ยบเปียบเตี๊ยบมุ้ยสำหรับมือสัมผัสได้ทอยจ่อไปได้ยังบ่มเรฟเฟอร์จานโจลขนมทงมาขนมทงรีไอทงยังจอบตะโยมุ้ยตัวโยเลื่องกระดาษได้จังปีนิรกาสังเกตก็ยังจอบโจตะขนมยาจังเคยย้ายเราสำหรับทงเตกัสก็มีโรมันในปีเปอร์เคียวก็สำหรับเอายังจอบตัวโยดำไปเอาโดยที่จีก๊าซอุสมันเรฟเฟจไรนั้นเอาโดยโจลไอ้กับเปอร์กับหอมนี่สำหรับเอาองกระเทียมเรียวในเรฟเฟจไรน์ก็เอาโดยโจลปัจจัยสำหรับการได้ยังโบมายรีเฟจานโจนงทงนี้ก็ยังจบโรมันในปีนั้นจบมวยนักกบาลได้เวียนมันปัญหาได้บาดคืออาจจบบานโดยคณีบาดปัจจัยมันนั่งส่งมันเจียได้มันนั่งยังจบตัวโยนี้มันนั่งยังโยกโบมายรีเฟจานโจนงทงนี้ตรวสมอาทงสมัดสมอาทงนั่งอสอาโบมายคาตาปลาก็หาท่า vacuum พร้อมมอเตอร์พร้อมนะบ่มสำอางสั้นมันมันนึงเอา refrigerant โจนงทงมันถ้ายังบ่มบ่มสำอางถ้ายังบัดเจ็ดบัดบัดเจ็ดก็มาจอดโจ้บัดบันต่อมาเตี้ยพยายามนึงยดทงตึกบัดยังยดทงตึกมวยม้าให้ดักตึกเกาะนงนึงเอาจราอันม้าดำไปเอาแต่เจ็ดทงมันเอาตะเจี๊ยทงบ้างดักทงนั้นเอาตะเจี๊ยตรามเวเอาตะเจี๊ยทงหายจำยืงดักบาดกับเพียร์ซิงบาดเนี่ยบาดเพียร์ซิงบาดบ้างย่อมนึงสมอาตตะโยนักได้สมอาตตะโยทำไมกาปีชอลนักตะโยก็ยืงบาดกับรมในคางกับหอมหอยนังคางคิวนี่บาดติดน้อโดยใช้ยังบาดคางตะโยเปื้อนเลืองทำไมเอาชอลรถเจนสันบ้างเคยชอจังสันมันบาจีปีเซคันหรือก็ปีวินิตีไอ้ใบวินิตีบัดว่าปนักบาลผมตอบน้องขยมนั่งดักคอมเพรสเซอร์ดำนาคาปันบนนั่งดักคอมเพรสเซอร์ดำนาคาคือขยมบัดคางนาฬิกาตัวเพียวว่าจะได้ขยมปรับคางดาวเนี้ยเยอะบัดเบียดเต้ตอบน้องเยอะบาคางก็หอมนี่ยกดักกับเพรสเซอร์ดำนาคาต่อมายังบาดทงเด้อเอารถโจ้ว่าจังรถไฟจราจร
ีอองกระเทียเรียวก็รถจังปีกันดันเซอไปได้กับไรเซอร์กันนาการนี่คือมีนมาสมเปียกปัวบานมีนสมเปียกปัวรอยหายโจดักน้องทงเตกาได้แต่เจ้าได้ตะเกาะนั้นคือสมเปียกคือทอยจ่อบานสมเปียกทอยจ่อบานในท่าเพื่อจานรีเฟจานได้จังปีกันดันเซอร์นั้นได้มีนสมเปียกปัวนั้นโจดักน้องทงสมเปียกน้องทอยบานทอยทอยเราดับเพื่อจานรีเฟจานคือโจมันได้น้องทงนั้นมาจังนั้นคือชีวิตที่บูมก๊าซรีไฟจานโดยปลาคอมเพรสเซอร์ดำเนินการบัดคอมเพรสเซอร์ดำเนินการรีไอทางโลซ้ายคือจอดเตี้ยเหมือนเต็มยังเอาแต่สมเปียกปูบัดก๊าซรีไฟจานนั้นคือโจลตะนงทงบัดโจลตะนงทงบัดจังเพจจานคือจังปีคอนเดนเซอร์คือรถโจลโจมาตะนงทงบัดโจทงเราโฮดดาวแต่สัมปีดกันดัดทอยแบบการนักกันดัดทอยรีเฟจานในเจงปีกันดันเสกันดัดโจมาเกียบแบบโจเราโฮดดาวยังบานกรุบจำนวนแบบกรุบจำนวนแบบจังมาในทางสัมปีดขั้วไปได้ปานึงแต่เจี๊ยบเวียนทอยแบบยังไปจำไปดัดทอยสัมปีดแบบไปดัดทอยสัมปีดคือรีเฟจานที่องค์เทตริจังปีคันดันเซอร์นั้นคือไปนั้นก็เรฟเฟจานนะที่องค์เทตริโอก็เวทนั่นแต่ที่องค์เทตริโอโดยซาแต่ที่เวทเจี๊ยบเวมันอาจจะปุ๊กที่จำหายได้เป็นสเปียร์ปุ๊กบานในโดยซาเวทเจี๊ยบบ้างจังเวียนนั้นองค์เทตริโอเรฟเฟจานคือนักนายทางกราวมาทงมาในทางตรงดังใบช่องดังทัตตาเราไฟจานนักน้องคอนเดนเซอร์นักน้องซีลซิสเต็มนักตู้ตะเจี๊ยนึงซอลปอนมาร์ที่ยังนั่งบังฮันนักบาร์ตะโยไอเมอร์บาร์เราเช็คยังดักดำนาคาไอมาจากตู้เซนมาร์ดำมาไอเราไฟจานนักจันทีคอนเดนเซอร์คือเราตายบนตอมมาจากตู้มาร์จำยังช็อปเมอร์แต่ต้นสมเปียนในกาคือเวลานั่งมาตรำมาหาเจมมาไปปรามพีเอสไอจีบาร์จำมาในทาวีอัดจ่อเพียบเต้คือบ้านในทาวเวียนหนึ่งบ้านในทาวเวียนยึดตุกออยเวียนมาจุดเดียดเอาดำนาคาดำใบยึดออยอ้อจีทาจองบ้านออยออยเวียนอ้อบ้านจังดอยซาแต่ตู้นี้เวียโตได้แบบเวียโตได้โดยฉะนั้นจำนวนก๊าซรีไฟจราในขนมตู้ก็เวียนมันใส่จราน่ะโดยฉะนั้นยังอาจจะไปช็อปในบ้านแบบช็อปชอบเป็นนักบ้านตอนใต้บริษัทรับตู้หรือก็ตู้ทอมหรือก็มันเส้นเยอะๆแต่เมียนจำนวนแก่ช้างคือยังเธอไม่ได้เอาไปยูมแต่หมาบ้านตอนใต้ยังมือสัมผัสในระกาได้บริษัทจะเวียชอบทอยหายคือยังอาจจะไปชอบบ้านบ้านช่างพยมนั่งไปชอบบ้านยมนั่งบัดบ้านบัดรมในนี้รวยหายพยมนั่งได้จะต้องประเสริฐชอบลำนาคาบ่าจังยังตรึงไม่สัวยังตรึงบัดบ่าบัดรวมในนี้หายบ่าต่อมายังจองดังถาตาเรฟเฟจานักน้องซิสเต็มน้องตูนี่ตอนนั้นซอปนาบ่าตาหยุดยกบานโบมบานจราอ่อนบ่าตอนนั้นซอจราอ่อนติดบ่าจังยังจองดังบ่าคนตาเขียนทำมันจราในภาษาตาจะทำตูนี่ปลาจำนวนเรฟเฟจานั่นคือเวทติดตัวได้บ่าจะมาเขียนบ้าจะมาเรียนสอบปัญหาบ่าก็ยังสอบหลักติดแต่ติดเหมือนเต็มบ่าจากนี้ก็จะวิธีโบมไปทางแก๊สรีไฟจานได้ดักไอคอมเพรสเซอร์ดำเนินการบ่าไปได้คอมเพรสเซอร์ดำเนินการก็ยังโบมบ้านเก้าสิบเปอร์เซ็นต์ในจำนวนแก๊สในขนมตู้บ่าจังบ่าสมาออกก้นสำหรับวิดีโอนี้ได้บ้านคอมตามด่านบ่าบนท็อปมาติดខ្ញុំនឹងធ្វើវីដេអូមួយទៀតខ្ញុំនឹងប្រើម៉ាស៊ីននេះឲ្យដាក់ដំណើរការដើម្បីថាតើយើងបូមហ្គាសរីហ្វ្រីជរ៉ាហ្នឹងដែលថាមានលក្ខណៈបែបណាខ្លះដោយប្រើម៉ាស៊ីន recovery machine នេះបាទអញ្ចឹងសូមមកតាមដានជាមួយខ្ញុំមកវីដេអូបន្តទៀតសូមអរគុណសម្រាប់វីដេអូនេះបាទ